เจ้าเอ๋ 10 นิ้ว ตั้งขึ้นวางคิ้ว ก๋ายเก๊าเกศา แตบใต้พระติตะทะไล รัตนาผ่านแผ้วพระแก้วเจ้าตังสามประก๋าน โดยความเคารพนอบนบปู๋จา ขอย่อมือ 10 นิ้วไหว้สาปารมีธรรมครูบาอาจ๋ารย์ พระมหาเถรานุเถระ พระเถระ พระเจ้าพระสงฆ์ ทุกรูปทุกต๋นด้วยความเคารพ ขอความสุขความสวัสดี จงมีแก่ศรัทธาญาติโยม ต้านสาธุชน นักศีลนักบุญทุกท่าน ในกาละเวลาต่อจากนี้ไป ก็ได้มาปะมาปบกับช่วงรายก๋านมรดกธรรมปื๊นบ้านล้านนา กับต๋นตั๋วแห่งกระผมอาตมาภาพ พระครูสังฆรักษ์ ธนอัตถ รัตนสิริ วัดหริการาม สันมณะ ตำบลต้นธง อำเภอเมือง จังหวัดละปูน ก็ได้น้อมนำเอารายก๋านมาปะมาปบกับศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่าน กั๋นเป๋นประจ๋ำทุกวันพฤหัสบดี วันนี้ก็มาปะกั๋นในวันตี้ 19 เดือนสิงหาคม พุทธศักราช 2564 ในช่วงเวลา มรดกธรรมปื๊นบ้านล้านนา ในวันนี้ ก็ศรัทธาญาติโยม ตี้เข้ามาฮับชมฮับฟังในก๋านถ่ายทอดตางระบบเฟซบุ๊กไลฟ์ ก็สาธุอนุโมทนาตี้เข้ามาฮับชมฮับฟัง แล้วก็ศรัทธาญาติโยมตี้เข้ามาฮับชมฮับฟังในระบบอินเทอร์เน็ตก็ดี แล้วก็ศรัทธาญาติโยมตี้ได้เปิดเครื่องวิทยุสดับฮับฟังในหลายคลื่นหลายสถานีตวยกั๋น ก็สามารถฮับชมฮับฟังในคลื่นของ 104.50 วัดฝายหิน 100.25 วัดพระบาทอุดม คณะสงฆ์อำเภอฝาง 106.25 มนต์เสียงธรรมอำเภอแม่แจ่ม 98.75 วัดห้วยตองสัก อำเภอจอมตอง 88.25 วัดศรีปันเงิน อำเภอสันป่าตอง แล้วก็ 89.50 บ้านทุ่งเรดิโอ อำเภอสันป่าตอง ก็ขอบคุณอนุโมทนากับเจ้าหน้าตี้ทุกคลื่นทุกสถานี ตี้ได้เกาะสัญญาณไปออกหื้อกับศรัทธาญาติโยม ป้อออกแม่ออกศรัทธานาบุญตี้ได้เปิดเครื่องวิทยุสดับรับฟังในวันนี้ ก็รายก๋านมรดกธรรมปื๊นบ้านล้านนา ก็วันนี้จะได้น้อมนำเอาพระสัทธรรมเตสนาแบบปื๊นเมืองเหนือ มงคล 38 ผูกตี้ 4 มาเตสน์หื้อกับศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่านได้สดับรับฟัง เอาละเนาะ ศรัทธาต้านตังหลาย บ่หื้อได้เสียเวล่ำเวลา ก็เจิญจวนได้ตั้งอกตั้งใจ๋สดับรับฟังพระสัทธรรมเตสนา แบบปื๊นเมืองเหนือ มงคล 38 ผูกถ้วน 4 เป๋นลำดับต่อไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ขันติจะ โส วะจะสะตา สะมะนานัญจะ ทัสสะนัง กาเลนะ ธัมมะสากัญจา เอตัมมังคะละมุตตะมัง สาธะโว ดูราสัปปุริสะตังหลาย ตังญิงจายมวลหมู่ อันนั่งอยู่นำหน้า จุ่งตั้งโสตาปสาท อภิวาทดับฟัง มังคละยังมังคละ จื้นจ้อยต๋ามบาทถ้อยคาถา อันมีมาแต่เก๊า เจ้นพระเจ้ายังตนเป๋นมงคล คุณใหญ่ดั่งไม้ไต้ส่องตางเตียว หื้อได้เร็วไปรอด เป๋นมงคล คุณใหญ่ดั่งสุขสำราญเตี้ยงเต๊า บ่แก่เฒ่าจะลา เฮาจักจะติดต่อต๋ามบาทข้อบาลีแลนา ขันติจะ เตวา เต ดูราเตวดาต๋นวิเศษ อยู่ห้องเตศเมืองบน ยังมีมงคลแถมประก๋านนึ่งเล่า อันนักปราชญ์เจ้าบำเพ็งมา คุณนำหนามากกว้าง บ่นับอ่านอ้างเป๋นปารมี ขันติจะ คือแป๋งใจ๋ดีตั้งมั่น อดยื่นกั๋นไปใน แม้นมีใผเยียะได้บ่ตอบสายต่อจน แม้นมีคนด่าย่ออดตันต่อกำดี อันว่าขันตินั้นไส้ สร้างวิพากษ์ไว้เป๋นสาม ขันติงามล้ำเลิศ หื้อล่วงป๊นตางผ่าน คืออดกระตำก๋านน้อยใหญ่ คือเมี้ยนไขว้ต๋ามมีบ่ละหนี ยังผ่อนเหตุแดดฮ้อนฝนตก บ่อ้างบกอ้างน้ำ บ่อ้างค่ำแลงยาย บ่อ้างขวายแล่นเจ้า อดใจ๋เต้ากระตำก๋าน คือปริโยสาร สุดยอดบ่ละตอดต่อยคน ย่อมเป๋นมงคลประเสริฐ ปาหื้อเกิดเจยบาน สุขสำราญ ไร้หลากป๊นตุ๊กข์ยากเคืองกา คนบ่อดสาขี้คร้านใจ๋สะต้านกั๋วก๋าน เยียะเอ็นญาณละตอด บ่เมี้ยนจอดบวนละมวล ห่างเหตุกวนหลายสิ่ง ว่าแดดฮ้อนยิ่งนานา กั๋วกาเยียะหม่นเศร้า เหือใค่ในเป๋นปี้แสงตะเล กล่าวอ้างมีต่างๆ นานา เถิงเวลายามเจ๊าก็บ่ว่า ได้กิ๋นข้าวยามงาย ก๋านยามขวายมาไขว่ก็ว่าได้ ยามแลงตะวันดาแดงต่ำจ๊า ก็ว่าวันนี้ค่ำลาเหลือหลาย เถิงยามงาย พระองค์เจ้าก้อยตังเก๊ายามดี ไขว่าตี้กล่าวอ้างมีต่างๆ นานา บ่อดสา สร้างก่อเยียะหลอกล่อตอยคน เถิงเป๋นคนมั่งเต้าตั้งแต่เก๊า ข้างโกนจักมั่งมนยินยาก สมบัติพรากไกลกล้า จักอนาถาเมื่อซอย ตุ๊กข์ต่ำต้อยไปลุน ส่วนคนข้าโกนกั๋นอยาก ตกลำบากเครื่องเข บ่มีขันติตั้งมั่น บ่เยินกั๋นกระตำก๋าน ย่อมตกผานกว่าเก่าหลายร้อยเต้า กั๋นนานา คนอนาถากั๋นอยาก บ่เว้นจากขันติ แป๋งใจ๋ดีตั้งมั่น อดใจ๋มั่นกระตำก๋าน ย่อมเจยบานเมื่อซอย ได้จื้นจอยไปลุน คนข้าโกนมั่งเต้า ตั้งแต่เก๊าเดิมมา บ่วางลาละภาค เว้นเสียจากขันติ ก็จักมีมากกว้าง บ่อาจอ้างกั๋นนานา พระจึงจ๋ามบอกไว้ ว่าอดเยียะก๋านได้เป๋นดี ดังนี้แลนา ว่าปะนา แถมประก๋านนึ่งเล่า คนหนุ่มเฒ่าญิงจาย มาจะหลายด่าย่อ จ๋าแสบต่อสะหาว อดใจ๋ยาวเยินก๋าน ดักอยู่หั้นสันดี บ่ไขว่าตี้ด่าย่อ บ่เยียะล่อแตนกำ อยู่ต๋ามธรรมเตี้ยงมั่น ใจ๋บ่ปั่นเววา มีก๋ายาดังเก่า บ่แผกเป้าเดิมอ่อน บ่อาวรณ์โขดกล้า ด่าต่อต้าคนใด จักอยู่ไก๋หรือไกล คนยศใหญ่เหลือหลาย หรือเป๋นสหายเปื้อนปอง เป๋นปี้น้องวงศา เป๋นคนอนาถาต่ำจ๊า จักมาด่าหนานำ ก็บ่ใค่กำด่าสาย อยู่จักไว้สันดี แม่นจักมีคนถ่อยมาบุบต่อยก๋ายา ก็บ่โกธาโขดขาย ตี้ตอบใส่ผจญ มีใจ๋ต๋นตั้งมั่น บ่ไหวหวั่นเฟือนคอน จื้อว่าถอนเก๊าฮากแห่งกะความตุ๊กข์ยากนั้นๆ แลนา ก๋านคนอดใจ๋บ่ได้ โกธาไม่ปายใน เขามาไขกำหยาบบ่สุภาพต๋ามธรรม ก็ไขกำหยาบจ๊าตาด่าต่อต้าไปมา ปาโกธาเอาไม้เกิดขึ้นใหญ่เหลือหลาย ด่าพระภายต่อเต้าเถิงหลอดเก๊าวงใหญ่ ถัดนั้นไปบ่จ๊าย่อมต่อต้าฟันแตง โกธาแห่งตังกู้เข้าผาบสู่ผจญ ตุ๊กข์ทะลนอันใหญ่ย่อมเกิดได้ โตยมาได้เครื่องก๋าต่ำก้อย มีบ่น้อยหลายประก๋าน เสียวงศ์วานปี้น้อง เสียคนร่วมห้องเมียผัว เสียยังครัวเครื่องใจ๊ ซ้ำถูกใส่กังกาด ย้อนโกธาขาดข่าวผิดอาชญาเต้าตะลงเมือง ความขี้เคืองหลายหลากเกิดมาจากโกธา เหตุนั้นนาพระพุทธเจ้าต๋น เป๋นเก๊ามุนี คุณนามีบ่น้อย จึงปงถ้อยเตสนา ว่าความโกธานั้นเล่า เป๋นเหตุเก๊าประวาย คนญิงจายโลกใต้ ก๋านอดได้สันดี มีขันติตั้งมั่น อดยื่นกั๋นต๋ามธรรม ใผจะกำหยาบจ๋า ใผถามฆ่าฟันแตง บ่จะแข็ง ด่าเยียวบ่ตันต่อผจญ จื้อว่าเป๋นคนผาเสริฐ ดับเหตุเกิดเคืองเก จากสวัสดิ์ดีเตี้ยงเต้า ตุ๊กข์บ่เข้ามาปาน ดังกำขานแต่ไท้ ว่าอดยื่นได้เป๋นคำ อดบ่ได้เป๋นลำ ต้นไม้จึงเกิดไขว้ คะเน่งดูสัพพัญญู พระพุทธเจ้าเตสนาเล่ากฎหมาย ว่าเครื่องประดับหลายมวลหมู่ อันมีอยู่นำหน้า คือวัตถุเสื้อผ้าตังเครื่องงาอลังก๋าน มุกดาหารสายสร้อย แหวนสายก้อยแป๋งเมือง ดูงามเรืองแต๊ใส ยามสุบใส่กะญา แต่บ่ปาหื้อรอด อมตะยอดเนรปาน ฮู้อันตรธานก้อยกาด บ่เสี้ยงขาดหายโหน จุมหมู่โจ๋รโลภฮ้าย ย่อมต้องพ่ายเบียดคุยกั๋น ว่ามีหลายหลาก ย่อมตุ๊กข์มากโตยจอม ตุ๊กข์หลายล้อมบ่ผ่อน เป๋นตุ๊กข์ย้อนยามมี ส่วนขันตินั้นเล่า คุณมากเต้าเหลือหลาย กั๋นญิงจายน้อยใหญ่ ประดับใส่ในต๋น ย่อมเป๋นมงคลเลิศแล้ว เป๋นสะเปาแก้วนาวา นำจักปาไปรอด อมตะยอดเนรปาน จักสุขสำราญจาตินี้ ต๋ายจากนี้เมืองคน ย่อมเอาต๋นไปเกิดตี้จั๊นฟ้าเลิศไปบน บ่อย่าจะแลนา ว่าปะนาแถมประก๋านนึ่ง สายอดเมื่อยไข้หนาวใน โรคาภัยพยาธิมาต้องปาดกั๋นยา บ่เววาไหวหวั่น อดยื่นกั๋นต๋ามธรรมวาสนานา มวลหมู่อันค้างอยู่โลกา มีนานาน้อยใหญ่ บ่เว้นไว้คนใด โรคาภัยพยาธิย่อมมาปาดเบียดคุย หื้อตุ๊กขีเอาไม้ ป้อมเสี้ยงไขว้เสมอกั๋น จักพ่ายผลาญลี้ซ่อน บ่มีบ่อนตั้งได้ ควรอดใจ๋ตั้งมั่น บ่ไหวหวั่นเววา บ่ปริเวทนา ล่ำถ้อยจ๋มแจ้งปอย อื้อค้างบ่ละตังแบบเบา อันนักปราชญ์เจ้าปฏิบัติมา คือพิจารณาฮู้ไขว้ อดใจ๋ได้ต๋ามมีจื้อว่า ขันติผาเสริฐ ปาหื้อเกิดสวัสดีแลนา ขันติสามประก๋านนี้ไส้ ดังกล่าวไว้ไขมา คืออุตสาหก่อสร้างก๋านมากว้างเหลือหลาย เก๊าเถิงป๋ายเมียนจอด บ่ละตอดตอยคน จุมหมู่คนต่ำจ๊า จะต่อต้าลาวี แป๋งใจ๋ดีตั้งมั่น อดยื่นกั๋นต๋ามธรรม บ่ใค่กำตันต่อ จะแดกโยคนใด โรคาภัยพยาธิมาต้องปาดกะยา บ่เววาไหวหวั่น สติมั่นเตียมเข่ง กึ๊ดขะเน่งฮู้ไขว้ อดอยู่ได้สันดี ขันติมีดังนี้ ต้านกล่าวจี้กฎหมาย ขอญิงจายน้อยใหญ่จุ่งจ๋ำใส่ หมั่นโอนในปฏิบัติไป อย่าขาดอย่าประมาทเสียสูญ จักเป๋นคนเตื่อมก้ำ คือล่วงล้ำภัยมันแลนา โส วาจา สัตตา ยังมี มังคละแถมประก๋านนึ่งเล่า อันพระพุทธเจ้าหากเตสนาว่า โส วาจา สัตตา คือบ่ปาลาบาปใบ้ บ่มานะใหญ่ คือก๋านยามอาจ๋ารย์ป้อแม่ ตังเฒ่าแก่ต้านนาย เมตตาไพศาลโผด คือฮู้โต้ษและคุณ คือฮู้บุญและบาป ก็สุภาพต๋ามธรรม ฮับต๋ามกำป้อแม่ กำเฒ่าแก่ครูบา โดยสมนัสสะจมจื้น ปีติตื่นยินดี บ่ใค่ว่าตี้อวดอุบ จะกล่าวโอนยอตน คือเป๋นคนสอนง่าย บ่โง่ในกำสอน ยามนั่งนอนกึ๊ดรอด บ่ละตอดลืมคุณ ว่าเป๋นแต่บุญแต่ไส้ ต้านจึงได้สอนใค่ หื้อหันใสแจ้งถี่ บ่มีตี้สังกา วัดนานาน้อยใหญ่ ใค่ฮู้ไขว้จบตอง หากเป๋นกองไต่เต้า แห่งนักปราชญ์เจ้าเดิมอ่อน ต้านผู้สอนจักด่าหรือติว่าสันใด บ่มีใจ๋โขดง่าย คือตอบสายไปโลน เล็งหันคนแจ้งตี้ ว่าต้านจี้ไขคำ มีก้านำลายแหล่ นับบ่แป๊สังขยา อันจักปากหื้อได้ หื้อป๊นยากไร้หมองพัน แถมประก๋านนึ่งเล่า สอนตั๋วเก่าต๋ามธรรม ว่าต้านไขกำสอนบอก หื้อแจ้งนอกหันใน ดังเอาไฟดวงใหญ่จี้ส่องไว้นำตาง หันขอนขวางคุ้มหญ้าได้เตียวกว่าสันสันเด กับบ่มีต้านส่อง บ่ฮู้จ้องตางเตียว เกิดใจ๋เหลวดังนี้ หากแม่นตี้กองธรรม ฮู้แยงยำอ่อนก้อม นบน้อมวันตา ต้านจักจ๋าอ่อนอ้อย หรือกล่าวถ้อยเครื่องแก๊น บ่จะแตนต้านต่อ บ่เยียะล้อผิดธรรม ซ้ำไขกำต้านเล่าว่า ขอต้านเจ้าคุณาโปรดเมตตาสอนข้า หื้อฮู้กว่าแถมลาย หื้อได้หายมืดบอด อันแจ้งสอดกองเก ได้นำตนนี้หลีกเว้นจากตางเส้นอบาย คนยิ่งใจ๋มวลหมู่ใจ๋จื้นสู้ บ่ขี้โคม โขดกร้านยามต้านว่าจะสอน ประนมก้อนนบนอบต๋ามอันจอบโบราณ มีใจ๋บานจื้นจอย นับเอาถ้อยสอนจา ว่าจื้อว่าโสวาจาสันตา กุณใหญ่จักปา หื้อได้สอนสันดีนิทานมีแต่เก่า อันนักปราชญ์เจ้านำมา ว่าคนใดนาฉลาด ฮับโอวาทสอนใค่ โดยหัวใจ๋จื้นจอย โดยต๋ามถ้อยกองธรรม ย่อมสุขนำหลายหลากได้ป๊น จากอันตราย ส่วนยิ่งใจ๋ลางพ่องตกอยู่ห้องอวิชชามานะหาญคึกใหญ่ บ่ใจ๋ใฝ่ยินดียังว่าเตนักปราชญ์ผู้ฉลาดจะสอน ยามเมื่อหมอนก้อยกาด จีวิตขาดสันดาน บทนิทานกล่าวจี้มีดังนี้ ดาฟังบัดนี้แด่เตอ อตีเต ในกาละเมื่อก่อนนับบ่ผ่อนแสนปี ยังมียักขินีบ่น้อยได้ 500 เป๋นประมาณ อยู่สันฐานเมืองกว้าง มีจื้ออ้างว่าสิริสวัตถุนคร ก๋างเกาะดอนอันใหญ่ตี้จิ่มไกลสมุทรคงคา ยามนาวาแตกมางก๋างแม่ก๊างวังวน จุ่มหมู่คนป้อก๊ามีมากนาหลายต๋า ลอยน้ำมาเขียวหอดเข้าไปลอดดอนทราย จุ่มนางพายยักษ์เผตก็เนรมิตเปตกับต๋น เป๋นญิงบนโลกลางามสง่าเปิงเปา พ่องเป๋นสาวอ่อนน้อยงามสอยร้อยคิงบาง พ่องเป๋นก๋างบ่แก่เป๋นหลายแล นาวาแซงเข้าไปหาถามเล่าว่าจุ่มต้านเจ้าตังหลาย มีใจ๋หมายใค่ได้ของเครื่องใจ๊อันใด จงเตียวไกลมาลอดมายังจอดดอนทราย จุ่มจายมวลหมู่กั๋นบอกหื้อกิริยา ว่าจุ่มเฮาลานิสัยเป๋นป้อก๊าใหญ่แดนไกล มีเคราะห์ภัยใหญ่กว้าง เฮือแตกม้างก๋างฟอง สัมปะของเครื่องก๊าจ๋มน้ำกว่าหายซอย เฮาจึงลอยมาลอดเข้ายังจอดดอนทราย จุ่มนางพรายมวลหมู่ก็แซงอู้ไขจ๋าว่าสามิกาตุกาก็ไปก๊าแดนไกล ขึ้นเฮือหายไปกว่าบ่ปอกหน้า ขึ้นมา 3 วาสาล่วงแล้ว เขาไปแอ่วแล้วหายเตี้ยงจักต๋ายเสี้ยงซ้ำก๋างแม่น้ำวังสาย บ่มีใผสักผู้ปอกมาสู่เก๊กหา จุ่มเฮาลามวลหมู่อดใจ๋อยู่จอมกั๋น ตุ๊กคืนวันค่ำเจ๊ามองหม่นเศร้ากองหา บัดนี้นาสุต้าน อยู่ต่างบ้านแดนไก๋ บ่ใจ้ใผต่างนา เป๋นป้อก๊าเสมอกั๋น จุ่งได้พายพันมวลหมู่นำเอา ไปเป๋นกู้เฮาลาในเก๊กหาใหญ่กว้าง อย่ากึ๊ดอ้างคืนหลัง อย่ากึ๊ดหวังป้องเต้าในตี้เก่าเมืองต๋นแด่เต๊อะ จุ่มวานิจจามวลหมู่บ่กึ๊ดฮู้ความใน ก็ตวยไปบ่ต้านางยักษ์กล้าผีเข็ญ ก็เอาไปเป๋นกู้ซ้อน เอาอยู่ตี้บ่อนใผมันกั๋น เถิงวันพรุ่งเจ๊าก็เนรมิตเข้าอาหาร มีประก๋านต่างๆ มีหลายอย่างหลายอัน นำมาปั๋นยกยื่นเยียะนาจื้นเจยบาน ไขกำหวานกล่าวอู้ว่า ขอหื้ออยู่ภายในอย่าหนีไกล กาพากออกไปจากเก๊กหา เยียวพญามาถูกต้องในแห่งห้องอินทรีย์ นางยักขินีมวลหมู่แสงกล่าวอู้อุบายบอกหื้อจายหนุ่มเฒ่าได้อยู่เฝ้าเก๊กหา มันก็ปาเจ้าหมู่ออกไปสู่ดอนทราย เปื้อขงขวายซ่อนไส้หาคนใหม่งามเล่า อันสะเปาแตกมางก๋างแม่กว้างวังทาน สายน้ำปานสะตอดโพดมาลอดดอนทราย จุมนางพายหากฮู้ว่ามีอยู่แดนใด กั๋นวันไหนแลได้ยังจายใหม่สมหมาย ก็กิ๋นจายคนเก่าเอาคนใหม่เล่าเป๋นผัว สนุกหนัวจื้นโซ บ่คือฮู้ความในกั๋นต๋าวันใสส่องแจ้ง มันก็แสงไขจ๋าดั่งวันวาเมื่อก่อน แล้วออกบ่อนหายหนีแอ่วนาตี้แม่น้ำไขว้จุก้ำดอนทราย แห้วผ่านผายสอดใส่ ก๋านได้ใจ๊ใหม่งามเล่า คนเก่าเอาเลี้ยงใส่ เอาคนใหม่แป๋งปัน เป๋นนิรันดร์จัดใจ๋ บ่เว้นไว้คนใดแลนา อันเตกะเตวะสัง ยังมีวันนึ่งไส้ มีป้อก๊าใหญ่ขัวลาย เป๋นคนจายใหญ่น้อย ได้ 500 เป๋นต๋า ขี่เฮือมาจัดใจ๋ มาหลอดใก้ดอนทราย ลมแฮงหลายถังตอง มาล้านฮ้องไปบน สายน้ำวนปั่นกว้าง เฮือแตกม้างบัดเดี่ยว ป้อก๊าเลวมวลหมู่ ลอยนาสู่ดอนทราย ป๊นตางต๋ายมวยมอด ผงยังจอดเศร้าซา ยามต๋าวันดาค่ำลา ดาราป่าดงเล นางยักขินี บ่จากัปเปตนา เป๋นคนมีตั๋วต๋น บ่เศร้าแล้วก็เข้ามาหา แสงไขจ๋ากล่าวถ้อย มีบ่น้อยหลวงหลาย แล้วนำใจ๋มวลหมู่ไปตี้อยู่เกหา กั๋นก๋างคืนมา ลอดไขว้ใจ๋คนใหม่ลับดี มันก็หนีกล้าพรากออกไปจากเฮือนต๋น กิ๋นยังคนผู้เก่า แล้วปอกเต้าคืนมาแล่นนา ก๋านวันลุนรุ่งเจ๊า ไขว้จุกแห่งปัทวี นางยักขินีมวลหมู่ออกไปสู่แดนไก๋ เปื้อจักไปซ่อนไส้หาคนใหม่จอมกั๋น ดั่งตังวันเมื่อก่อน ต๋ามตี้บ่อนดอนทราย สวนว่าใจ๋ป้อก๊า พญากาเสงสาพิจารณาสอดฮู้ ก็บอกหมู่เจ้าจุม คือมาสุมพร้อมหน้า บ่ได้จะเลี้ยวปัน แล้วไขปันบอกกล่าว คือฮู้ข่าวต๋ามลาย ว่านางตังหลาย หนุ่มเนา งามบ่เศร้าโสภา ปาเฮาลามวลหมู่มาจอดสู่เฮือนมัน ซ้ำกึ๊ดหันแจ้งถี่ บ่แม่นตี้ธรรมดา บ่ใจ้กัญญาสาวน้อย บ่ใจ้แม่ฮ้างถ่อยผัวนี้ หากเป๋นยักขินี หยาบจากัปเปตนา ตาแหล่งเป๋นความเคืองเข็ญหลายแล เตี้ยงเกิดแก่ราชา จักมรณาเสี้ยงไขว้ บ่เว้นไว้คนใด ควรเข้าไว้ อย่าจะหนีพรากหน้าไปปันแด่เต๊อะ เตสุ วานิเสสุ ลำป้อก๊าตังหลายบ่น้อย ได้ 500 เป๋นต๋าฟังกำจ๋าบอกเล่า แก่นายเก๊าจุมต๋น 250 คนตอบเต้า ว่าจุมตูข้าตังหลาย บ่กึ๊ดหมายจักพรากหนีละจากไปไหน เฮาอยู่ในตี้นี้ ก็ลำตี้เจยบาน โภชนาอาหารเครื่องใจ๊ มีบ่ไร้นำหนา มีกัญญาสาวน้อยงามสอยร้อย เปืองแปงนอนแมะแฝงอยู่ไก๋ จักหาได้แดนใด ตูบ่ไปจอมหมู่จักคอ อยู่เมินไปแลนา ส่วนป้อก๊าเจ้าเหนือ อันนอกเหนือกว่านี้ ก็กล่าวจี้ไขกำว่า ก๋านนายนำตูข้า ได้หลีกหน้าตางใด ตูขอไปบ่อยู่ ขอเป๋นหมู่จอมนายแลนา ตี้นั้นนายนำบ่จะละป้อก๊านา นำ อันบ่เอากำต้านกล่าวไว้ เกตดาวพิมานแล้วปาปริวารบ่น้อย อันอยู่จะถ้อยกำตน รีบเร่ร่นหนีกว่า เอาตังหน้าเป๋นหมายแลนา ตันตาปันนาโพธิสัตโต ในกาละนั้นไส้ อันว่าหนอโพธิสัตว์เจ้าของเฮาตังหลาย ได้ผันผายไปเกิดเอาก๋ำเนิ ริฐกายา เป๋นอัสสามาแก้วงามเลิศแล้วเจียงเจน อาจสยองบินไปได้ ภาพเสียงควายปัตตภีตะลง ฤทธีหลายหลาก เตจะมากนำหนา วันนั้นนามาแก้วสยองแอ่วผายพาน จากหิมวันต์เตดตองมาสู่แห่งฮ่องกงกา เล็งลงมาต่ำใต้ก็หันใส่คนจาย คือป้อก๊าหลายมวลหมู่ อันปอกสู่แดนตน หน่อตานสามปนบุญใหญ่บังเกิดได้คุณา จิ่งลงมาจากฟ้าบ่ได้จ๊า เร็วไวไขกำไปกล่าวอู้ คือได้ฮู้กิริยาแล้วซ้ำจ๋าต่อถ้อย ว่าใผใฝ่คอยข้าเน่งหมายจักผ่านผายไปสู่ยังตี้อยู่เกหา จุ่งรีบมาอย่าจ๊าขี่หลังข้าไปปันแด่เต๊อะ ตี้นั้นป้อก๊าหลายมวลหมู่ยินจื้นสู้เหลือหลาย ก็เร็วไวบ่จ๊าขึ้นขี่ม้าเร็วปาน พ่องก็ผันหูไว้ พ่องกำได้ขนหาง พ่องอยู่ตังต่ำใต้กอดแข้งไว้นำหน้า พ่องกำแข้งขาเจ้าหมู่แวดวันอยู่จุปาย กันป้อก๊าตังหลายพร้อมแล้ว มามิ่งแก้วเจียงคานก็สยองไวว่อง ขึ้นสู่ห้องไปบน นำยังคนมวลหมู่ไปตี้อยู่ใผมันแล้ว ใผผันปอกเต้าคืนตี้เก่าแดนตนแลนา ส่วนป้อก๊าตังหลายใหญ่น้อย บ่ฮู้ถ้อยเอากำ ย้อนหลงลำจื้นสู้กับนางหมู่นางมาร บ่ปอนานเนิ่นจ๊าก็ความหน้าเป๋นผี ย้อนยักขินีกาหยาบกืนสวาบลงคอ บ่เหลือหล่อข้างวายเมี้ยนเสียงควายจุคนคนแลนา ก๋านเป๋นคนสอนง่ายย่อมเป๋นตี้ฮ้ายอันตราย คนมานะหลายสอนยาก จักลำบากนำหนา ตุ๊กข์ก๋านตุ๊กข์ขำเอาไม้เป๋นดังใดไขมาแลนา สมณานัญจะตัสสะนัง ยังมีมังคละแถมประก๋านนึ่งเล่า คือก๋านได้หันเจ้าสลมต๋นอุดมองอาจจบฉลาดศีลธรรมเล็งแลไป ผ่อก้อยโดยใจ๋จื้นจ้อยศรัทธาว่าสลมนำหนาหนุ่มเฒ่า อันเป๋นลูกเต้าพระมุนีปฏิบัติดีจุผู้ตั้งต๋นอยู่ต๋ามกองก๋านตะลิป่องเข้าใก้ก๋านขำใจ๊กระตำก๋านมีใจ๋บานกึ๊ดรอด จิตด้านสอดคะนิงหาฟังเตสนาต้านกล่าว คือฮู้ข่าวตังบุญตังเป๋นกุณและโต้ษตังหลาย โหดลื่นดีศรัทธามีบ่หย่อนบ่ฮู้ผ่อนบกบาง ย่อมเป๋นตางประเสริฐบุญแก้วเกิดกับต๋น เป๋นมงคลอันใหญ่ปาหื้อได้สวรรค์สันดีแลนา กาเลนะธัมมสากัจฉา ก๋านปู๋จากล่าวอู้หื้อใค่ฮู้กองธรรมมีนานำหลายหลาก ต๋ามกาละหากมีมา ความสังกาบ่ขาดในบทบาทกองใด แล้วเข้าไปกล่าวอู้ถามต้านผู้จบทอง หื้อฮู้กองถ้วนตี้บ่มีตี้สังกา จื้อว่าธัมมสากัจฉากุณกว้าง ปาหื้อห่างอบายจากเป๋นสายจ่องกอง ปาลอดห้องเมืองสวรรค์ ควรจวนกั๋นกล่าวอู้เปื้อหื้อฮู้กองธรรม จึงเป๋นมังคละกรรมอันประเสริฐ ปาหื้อเกิดสวรรค์สันดีแลนา มีขันติตั้งมั่นอดยืนกั๋นต๋ามธรรม ฮู้ฟังกำป้อแม่ กำเฒ่าแก่ครูบา กำอุปัชฌาย์เป๋นเจ้า อันบอกเล่าไขปันได้เล็งหันจะใจ๋ ยังเจ้าตี้ไหว้ภิกขุเถรตังสามเณรใหญ่น้อย โดยใจ๋จื้นจ้อยยินดี กาละมีมารอดบอดละตอด วังต๋ามสังกัดนำบ่ขาดในบทบาทธรรมใด ก็จะไขบอกเล่า คือต้านเจ้าอาจ๋ารย์ธรรมสี่ประก๋านนี้เล่า พระตี้ไหว้เจ้ายอดต้านสามปน ว่าเป๋นมงคลยอดซ้อย ปาจื้นจ้อยเจยบาน จูประก๋านแลนา นิทธิตัง กิริยาสังวรรณนาวิเศษ จากห้องเหตุมังคละ 38 ซอย ก็แล้วเป๋นห้องนึ่งก่อนแลนา ก็บังคมสมเร็จเสด็จ เอาละ ศรัทธาญาติโยม ต้านสาธุชน นักศีลนักบุญทุกท่าน ก๋านได้เตสน์เตสนา มงคล 38 ผูกถ้วนสี่ ก็ปริปูรณังจบลงไปเป๋นตี้เรียบร้อย มาเหลียวผ่อเวลา ศรัทธาญาติโยมต้านตังหลาย ก็ได้ ถ้าว่าอู้ไปยาวก็เวลาก็ไล่หลังมานี่แหละ ศรัทธาญาติโยม เวลาก็ไล่หลังมา อันว่ามงคล 38 นี่ ก็ได้ว่าเฮานี่เนาะ ได้ฮู้ว่ามีความอดทนเนาะ มีความอดทน มีความสันโดษ ได้ฮู้ฟังกำป้อฟังกำแม่ แล้วก็ได้หันยังสมณะ ก๋านได้หันสมณะ ได้อู้ได้จ๋าเนาะ ได้อู้ได้จ๋า ก็ได้หลายสิ่งหลายอัน บ่าเดี่ยวนี้จะอู้เถิงมงคลตี้ 27 แล้วนะ ศรัทธาญาติโยม 27 28 29 ธรรมสากัจฉา อันต๋อนแรกนี้ก็ว่าขันตีเนาะ ขันตีมีความอดทน ก๋านตี้เฮามีความอดทนนั้นก็มีลักษณะของความอดทนสามารถจ๋ำแนกได้ คือ นึ่ง ความอดทนต่อความยากลำบาก คือความลำบากตี้ต้องประสบต๋ามธรรมชาติ ซึ่งอาจมาจากสภาพแวดล้อม อันตี้สอง อดทนต่อทุกขเวทนา คือตุ๊กข์ตี้เกิดจากสังขารของเฮา เจ้นว่าความบ่สบายก๋าย เจ็บป่วยเป๋นต้น อันตี้สาม อดทนต่อความเจ็บใจ๋ คือก๋านตี้คนอื่นทำหื้อเฮาต้องผิดหวัง หรืออู้จ๋าหื้อเฮาได้เจ็บช้ำน้ำใจ๋ บ่เป๋นอย่างตี้หวัง อันตี้สี่ คืออดทนต่ออำนาจกิเลส คือสิ่งตี้มายั่วยวนตังหลาย ถือว่าเป๋นกิเลสตังตางใจ๋แล้วก็ตางก๋าย อย่างเจ้นว่าความนึกโลภอยากได้ของเปิ้น หรือความพ่ายแพ้ต่ออำนาจเงินเป๋นต้น อันนี้คือความอดทน วิธีทำหื้อมีความอดทน คือมีหิริโอตตัปปะ หิริได้แก่มีความละอายต่อบาป ก๋านตี้ฮู้ว่าเป๋นบาปแล้วยังทำก็ถือว่าบ่มีความละอาย อันตี้สองคือโอตตัปปะ ได้แก่มีความเกรงกั๋วต่อบาป เกรงกั๋วในผลของบาป มงคลต่อไปคือ โสวจัสสตา เป๋นผู้ว่าง่าย ต้านว่าผู้ตี้เป๋นว่าง่ายนั้นนี่มีลักษณะสังเกตได้คือ นึ่ง บ่อู้กลบเกลื่อนเมื่อได้ฮับก๋านว่ากล่าวตักเตือน คือก๋านฮับฟังความดี บ่ใจ้แก้ตั๋วและปิดประตู๋ความกึ๊ดบ่ฮับฟัง อันตี้สอง บ่นิ่งเฉยเมื่อได้ฮับก๋านตักเตือน คือนำกำตักเตือนนั้นมาพินิจพิจารณาแก้ไขข้อบกพร่อง สาม บ่จับผิดผู้ว่ากล่าวสั่งสอน คือก๋านตี้ผู้สอนอาจจะมีความผิดพลาดเนื่องจากความประมาท เฮาก็ควรหื้ออภัยต่อผู้สอน เพราะก๋านจับผิดทำหื้อผู้สอนต้องฮับความอับอายขายหน้า ซึ่งเป๋นสิ่งตี้บ่ดีบ่งาม สี่ เคารพต่อกำสอนของผู้สอน ห้า มีความอ่อนน้อมถ่อมตน หก มีความยินดีต่อกำสอนนั้น เจ็ด บ่ดื้อรั้น แปด บ่ขัดแย้ง เก้า ยินดีหื้อว่ากล่าวตักเตือนได้ทุกเวลา 10 มีความอดทนต่อก๋านเป๋นผู้ถูกสั่งสอน อันนี้ก็เป๋นผู้ว่าง่ายสอนง่ายเน่อ ศรัทธาญาติโยมต้านตังหลาย แล้วต่อมาก็คือว่า ก๋านได้หัน ก๋านได้หันสมณะ กำว่าสมณะแปลตรงตั๋วว่าผู้สงบ ต้านว่าคุณสมบัติของสมณะต้องประกอบไปด้วยสามอย่าง คือ นึ่ง ต้องสงบก๋าย มีความสำรวมในก๋านกระทำกิริยามารยาทต๋ามหลักศีลหลักธรรม สอง สงบวาจา คือก๋านอู้จ๋าหื้ออยู่ในกรอบของความดี มีความสุภาพสงบเสงี่ยมในกำอู้ ใจ๊กำอู้ตี้ถูกตี้ต้องต๋ามประเพณีต๋ามบ้านต๋ามเมือง อันตี้สาม คือต้องสงบใจ๋ คือต้องทำใจ๋หื้อสงบปราศจากกิเลสครอบงำ บ่ว่าจะเป๋นโลภโกรธหลง หรือความพยาบาทใดๆ อันนี้ก็คือก๋านตี้เฮาได้เนาะ เฮาได้หันสมณะเนาะ สมณานัญจะทัสสนัง ก๋านตี้เฮาได้หันสมณะต๋ามก๋านนั้น ก็ถือว่าเป๋นมังคละ เป๋นมงคลเนาะ ศรัทธาญาติโยมต้านตังหลาย แล้วก็มีก๋านสนทนาต๋ามก๋านเนาะ เฮาได้สนทนาเรื่องธรรม แลกเปลี่ยนความฮู้ซึ่งกั๋นและกั๋น นี้ก็ถือว่าเป๋นมงคลเนาะ ศรัทธาญาติโยมต้านตังหลาย เป๋นมงคล เพราะฉะนั้นศรัทธาญาติโยมต้านตังหลาย อาตมาภาพก็ได้นำเอาพระสัทธรรมเตสนามงคล 38 ฉบับล้านนา ก็ปอสมควรแก่กาลเวลา เวลาก็ไล่หลังมานี่แล้ว ศรัทธาญาติโยมต้านตังหลาย ก็วันพัดหน้าก็มาปะกั๋นแถมใหม่เนาะ วันพัดหน้าก็มาปะกั๋นแถมกับรายก๋านสารธรรมยามแลง กับช่วงรายก๋านมรดกธรรมปื๊นบ้านล้านนา กับต๋นตั๋วอาตมาภาพ พระครูสังฆรักษ์ ธนอัตรรัตนสิริ วัดหริการาม ตำบลต้นธง อำเภอเมือง จังหวัดละปูน วันนี้ก็ปอสมควรแก่กาลเวลา ก็ขอนำเอารายก๋าน ได้ลาจากศรัทธาญาติโยมต้านสาธุชนพุทธบริษัทตังหลายไว้เพียงเต้าอี้ก่อน วันพัดหน้าเฮาก็มาปะมาปบกั๋นแถมเวลา 15 นาฬิกา จ๋นเถิงเวลา 16 นาฬิกา ในช่วงต่อไปก็เจิญจวนศรัทธาญาติโยมต้านตังหลายสดับฮับฟัง ครูบาอาจ๋ารย์พระมหาเถรานุเถระพระเจ้าพระสงฆ์ได้สลับสับเปลี่ยนกั๋นได้มาเตสน์เตสนาธรรมกั๋นต่อไป วันนี้อาตมาภาพขออ้างอิงเอาคุณพระศรีรัตนตรัย มีคุณพระพุทธ พระธรรม พระสงฆ์ คุณแก้วเจ้าตังสามประก๋าน จุ่งมาดลบันดาล หื้อกับศรัทธาญาติโยมต้านสาธุชนนักศีลนักบุญทุกท่าน หื้อได้อยู่ดีมีสุข รอดป๊นจากสัพพะตุ๊กข์ สัพพะโศก สัพพะโรค สัพพะภัย สัพพะเคราะห์ เสนียดจัญไรตังหลาย หื้อได้หายหนี หื้อได้มีอายุปี๋ อายุเดือน อายุวัน อายุยาม นึกกึ๊ดสิ่งใดก็ขอหื้อสมดังความมุ่งมาดปรารถนา เหมือนกั๋นทุกท่านทุกคน อายุ วัณโณ สุขัง พลัง